Prakasam Jillalo, Mudo Vidta Panchayati, Ennikalanu, O Grama Prajalu, Bahishkarincharu, Ennikalalo Poti Chesenduku, Nominationlu Vesina, Abhyarthulandaru, Nominationlu Upasamharinchukunnaru, Dintho Aa Gramaniki, Ennikalu Nilichipoyayi, Raboye ZP, MPTC, Ennikalu Kuda, Bahishkarinchali, Ani, Gramasthulanta, Nirnayincharu. Prakasam Jilla, Kandukuru Mandalamloni, Narasettivaripalem Grama Prajalu, Panchayati, Ennikalanu, Bahishkarincharu, Prajala Avishtam Meraku, Ennikalalo Poti Chesenduku, Nominationlu Vesina, Abhyarthulandaru, Nominationlu Upasamharinchukunnaru. Grama Janabha, 800. Narasettivaripalem Grama Prajalaku, Gramasthulaku, 1000 ekarala Vyavasaya Bhumi Undi. Aite ee Bhumi Anta, Chuttupakkala Unna 5 Gramala Revenue Recordlo Undi. 1000 ekarala Bhumini Okka Revenue Village Loki Marchalani, Gata Konnelluga Adhikarulu Chuttu Tirugutunnaru. Kani Adhikarulu Pattinchukoledani, Gramasthulu Agrahanga Unnaru. మాకు 1000 ఎకరాల పొలం ఉంది మొత్తం రైతుల మొత్తాన్ని కలిపి ఈ 1000 ఎకరాలు అనేది ఆరు ఊర్ల్లో ఉంది ఇలా వేవేరు ఊర్ల్లో ఉండటం వల్ల ఈ పాస్ పుస్తకాలకు గాని రైతులకు ఏదైనా సమస్య ఉంటే ఈ ఒక్కొక్క ఆరు విఆర్ఓల చుట్టూరు వేరువేరు ఊర్లకు వేరువేరు విఆర్ఓల దగ్గరికి తిరగడం బాగా ఇబ్బందికరంగా ఉంది పెద్దల నిర్ణయం మేరకు అన్ని విత్రాలు చేసుకొని ఎలక్షన్ బైకాట్ చేస్తున్నాం ప్రస్తుతం నరిసెట్టివారిపాలెం పంచాయతీ ఎన్నికలు మూడో విడతలో జరుగుతున్నాయి సర్పంచ్ పదవితో పాటు 8 వార్డు సభ్యుల కోసం గ్రామస్తులు నామినేషన్లు దాఖలు చేశారు అయితే ఇదే సమయంలో గ్రామంలో ఉన్న సమస్యను అధికారుల దృష్టికి తీసుకువెళ్లాలంటే ఎన్నికల బహిష్కరణే మార్గమని భావించారు మాకు ఎటువంటి ఆదాయము పొలం పరంగా లేదు రెవెన్యూ పరంగా మాకు రెవెన్యూ లేదు జరుగుమల్లి గాడేపల్లి వారి కండ్రక్కి మేము వాడికి పోయి మాకు రైతు వారంగా శనగలు కానీ మందులు కానీ ఏవి కూడా అగ్రికల్చర్ ఆఫీస్ని మాకు సంబంధం అందుబాటులో లేవు మాకు ఇది ఈ విధంగా ఇబ్బంది కలగడం వల్ల మేమందరం ఊరు మొత్తము మాట్లాడుకొని ఎన్నికలు బైకాట్ చేయటం అయింది ఇప్పటికైనా అధికారులు స్పందించి వ్యవసాయ భూములను ఒక్క గ్రామంలోకి చేర్చాలని కోరుతున్నారు లేకపోతే పంచాయతీ ఎన్నికలతో పాటు జెడ్పీ ఎంపీటీసీ ఎన్నికలను కూడా బహిష్కరిస్తామని నరిసెట్టివారిపాలెం గ్రామస్తులు తెగేసి చెబుతున్నారు